คุณยาย กินข้าวนำกัน ขอบใจ สบายดี ขอบใจหลายๆ เด้อ ที่เอาอาหารการกินมาให้ต้อนรับ ดีใจหลาย ประทับใจแฮง โดย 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 ค่ะ ค่ะ ความรู้สึกค่ะ โอ้ย ประทับใจแฮงค่ะ ทีมงานพ่อภูกับน้องธิดาลาวสุดแสนประทับใจ ได้ไปหมู่บ้านแห่งหนึ่งอยู่ที่เมืองคำม่วน ท่านผู้ชม เอฟซี แฟนคลับ ประชาชนฮู้ข่าว 44 หลังคาเฮือน นำเอาข้าว 44 กล่อง อาหาร 44 ถ้วย มารวมกันต้อนรับขับสู่ เฮ็ดลักษณะคือเป็นผู้หลักผู้ใหญ่มาเป็นแขกบ้านแขกเมือง ซึ่งประเพณีแบบนี้อยู่ในเมืองไทยถือว่าหาได้เห็นยากเต็มทีแล้ว เกือบว่าจะบ่มี สวัสดี สบายดี เอฟซี แฟนคลับน้องธิดาลาว เอฟซี แฟนคลับของบ่าวภูศรีวิไล และกะบ้านฮักกลุ่มของศรีวิไล หมดสู่ผู้สู่คนก็แล้วกัน พาพ่อพาแม่ไปโรงพยาบาลตั้งแต่ 8 โมงเช้า เดี๋ยวนี้ 4 โมงแลง หาก็ว่าง หาก็เข้ามาสู่สำนักงาน ท่านผู้ชม เอฟซี แฟนคลับ มีหลายสิ่งหลายเรื่องหลายข่าวคราวที่ข้อยอยากเฮ็ด แต่ช่วงนั้นข้อยพาพ่อพาแม่ไปกวดอยู่โรงพยาบาล บ่สามารถเฮ็ดคลิปทำข่าวได้ แล่นรถกลับเข้ามาสู่เฮือน ฮีบเฮ็ดคลิปทำข่าว มีหลายเรื่องราวที่สำหรับข้อยเป็นคนลาวแล้ว ข้อยก็ยังรู้สึกอบอุ่นจิตใจ บ่คิดบ่ฝันว่าบ้านนอกคอกนา แต่เต็มเปี่ยมไปด้วยความจริงอกความจริงใจ พ่อภูศรีวิไลไปบ่ได้บอกได้ว่าจะไปช่วยเหลือบ้านพวกเจ้าเด้อ จะนำสิ่งของไปช่วยเหลือ บ่มี บ่ได้บอกกล่าวล่วงหน้า ไปถ่ายการถ่ายงาน ไปเยี่ยมยาม ว่าซั่นเด้ แต่ด้วยความประทับใจ มีชาวบ้านชาวซอง เขาเจ้าห่อข้าวห่อน้ำ เอามาเฮือนละเล็กเฮือนละน้อย มาร่วมเป็นโต๊ะพาข้าวใหญ่ ให้กับทีมงานบ้านศรีวิไล กับส่วนหนึ่งของยูทูบเบอร์ฝั่งลาวสองสามคนพาไป โอ้โห ท่านผู้ชมเอ้ย อยู่บ้านนอกน่ะ หากินกะทุกข์กะยากกะแสนกะเข็ญแล้ว บางเฮือนบางหลังกะอึดฮอดข้าวฮอดน้ำ บางปี อาหารนี่ฮอดบ่มีตลาดตะลีให้ไปซื้อให้ไปออก อยากกินปลากะลงไปหาในน้ำ อยากกินปูกินหอยกะลงหนองห้วยฮองคลองบึง อยากกินซี้นกะไปเลาะอยู่ในป่า ได้กะได้ มื้อใดหมานกะได้ ช่วงใดบ่หมานก็บ่ได้กิน แต่เขาน่ะทำอาหารเหล่านั้น มาต้อนรับขับสู่ทีมงานบ้านศรีวิไล เฮ็ดให้พ่อภู ยายอรุณ เฮ็ดให้ยูทูบเบอร์ฝั่งไทยประทับอกประทับใจจนเกือบน้ำตาจะไหล อยากให้ทุกคนไปชมภาพบรรยากาศเหล่านี้ซะก่อน จากช่องของยายรุ่น จากผู้ถ่ายคลิปคือแม่เพิ่ง ให้ทุกคนเบิ่งจุใจ ว่ามันแม่นคือข้อยเว้าแท้บ่ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย นี่ค่ะ พี่น้องบ้านนาฮีต้อนรับ เห็นแล้วตกใจ เพีย ป๊าด พี่น้องไทบ้านค่ะ เพิ่นเอากล่องข้าว เอาอาหารหวานข้าวออกมา เฮือนละหนึ่งอย่าง ไม้ต้มนะ เพิ่นประกาศว่ามันอย่างมาหมดบ้านเลยค่ะ ป๊าด หนาคุณตาคุณยาย มาหมดเลย ปกตินี่เพิ่นจะเอาลงมาแต่ให้ครูบา แต่มื้อนี้เป็นทีมงานเฮา มาสร้างว่าได้ฉันเพลแท้เนาะบาดนี้เนาะ ปาด ยังไม่หมดนะคะ ยังหลั่งไหลมาอีกอยู่ค่ะ เอ้า คุณตาเปิดก่อนแล้วบ่คะคุณตา โอ้ ตาหวังเปิดที่สุดแล้ว คิดว่ากล่องสุ่มบ่ กล่องน้องงัว โอ้ ใครกินอ่อมน้องวัวนั่งตรงนี้นะคะ แต่ละอันบ่คือกันบ่แต่ละอัน กล่องสุ่มบ่ เปิดว่าเปิดแล้วสิเจออย่างนี้นะครับ เจอข้าว แกงหน่อไม้ ข้าวใหญ่ของพี่น้องบ้านนาฮี ที่เอาออกมาต้อนรับพี่น้องบ้านศรีวิไล ทีมงานของบ่าวเตียงคำ บ่าวสุด แล้วก็ผู้ไทดำนำ พี่น้องเอ้ย 44 หลังคาเรือน กองข้าว 44 กอง แนวกินแนวอยาก คนละถ้วยละถ้วยถือออกมา โอ้ย ทั้งที่เพิ่นก็อยู่บ้านป่าเด้ค่ะพี่น้อง บ่ได้ใกล้เมืองจักเม็ด ยอมสละเอาอาหารเจ้าของออกมาเพื่อต้อนรับหมู่เฮา เป็นประเพณีของเพิ่นว่าซั่นค่ะ ถ้าพี่น้องมายามว่าซั่นว่า เพิ่นสิเฮ็ดแบบนี้เป็นตลอดค่ะ ถ้ามีพี่น้องไทแขกมายาม เพิ่นสิพากันเฮ็ดแบบนี้มาเลยว่าซั่น เฮ็ดเป็นประเพณีเลยค่ะ ให้การต้อนรับ โอ้ย ขอบคุณ ขอบคุณหลายๆ ขอบใจหลายๆ เด้อ พี่น้องบ้านนาฮีเอ้ย คุณนะคะ คุณตาคุณยายเพิ่นที่ออกมาต้อนรับกันค่ะ โอ้ย ถ้ามาเที่ยวหน้าหมู่เฮาก็สิได้มาจัดหาแนวมาต้อนรับ มาฝากมาต้อนคือกันค่ะ ให้มีโอกาสเด้อ สิพากันกลับมาต้อนรับอีกเทื่อหนึ่งค่ะ พี่น้องบ้านศรีวิไลมากินข้าวนำกันเด้อ เอฟซีบ้านศรีวิไลมากินข้าวแซ่บๆ นำกันค่ะ อาหารมื้อนี้ยายอรุณบ่ได้กินก็สิได้กินเด้อค่ะ มื้อนี้อ่อมบักหอย คุณนาค่ะ คุณนาหมกปลาน้อย ว้าว พี่น้อง มีทุกอย่างทุกแนวเด้ คุณกับข้าวแบบป่าๆ ค่ะ อันนี้ลวกผักอีหยังเนาะ บ่ฮู้ผักอีหยัง บ่ฮู้จักผักหยังเลย บ่าวสุกก็บ่ฮู้ผักคือกัน บ่าวเก่าฮู้จักบ่นี่ว่าผักหยัง อันนี้ก็เป็นบ่าวเก่าค่ะ ที่เติมเมืองลาวคือกันเด้อค่ะพี่น้องเด้อ ฝาก ยายอรุณก็สิฝากชื่อฝากเสียงนำเพิ่นนี่แหละค่ะ ไว้ฝากพี่ฝากน้องเอฟซีทางบ่าวเตียงนากาย บ่าวผู้ไทดำ หรือบ่าวเก่า แล้วก็บ่าวสุก เอามาติดตามให้ยายอรุณนำนี่เด้อจ้าเด้อ นี่ค่ะ บ่าวสุก รูปหล่อเด้อค่ะ บ่ฮู้ว่าโสดหรือบ่โสดเนาะนี่เนาะ โสดอยู่ว่าซั่นค่ะ ค่ะ เห็นแบบนี้แล้วข้อยคิดฮอดสมัยตอนข้อยยังเป็นเด็กน้อย อายุ 4-5 ปี มีผู้หลักผู้ใหญ่ทั้งบ้านทั้งเมืองลงไปยามบ้านซุมข้อย ไทบ้านก็พากันเฮ็ดเลย มีวังสงวนไว้ก็บ่ให้ไทบ้านตนเองกินได้ อาศัยแขกบ้านแขกเมือง ผู้ที่เพิ่นเข้าไป ผู้ที่นำเครื่องไปช่วยเหลือ อาจจะบ่มากมายก่ายกอง แต่เพิ่นนำไปช่วยเหลือให้โฮงฮ่ำโฮงเฮียนเนาะ เฮือนแต่ละหลังบ่ได้ย้อนดอก แต่ว่าได้โฮงเฮียนนี่ได้ผลประโยชน์ โฮงเฮียนได้ผลประโยชน์ก็ส่ำลูกเต้าเหล่ากาตนเองได้ผลประโยชน์ แต่ละครัวเฮือนนี่ คันบ่นึ่งข้าวไปแล้วก็แม่นตักข้าวคนละถ้วยละถ้วย ไปโฮมโตกันอยู่เฮือนในบ้าน แต่งเฮือนละคนไปครัวกินอยู่หั่น ผู้ใดมีซี้นเอาซี้นไป ผู้ใดมีปลาเอาปลาไป แล้วก็ไปลงเอาปลาอยู่วังสงวน มาแต่งอยู่ครัวกินให้แขกบ้านแขกเมือง ข้อยก็คนบ้านนอกคือกัน ข้อยเข้าใจสภาพบ้านนาฮี ที่หมู่บ้านชื่อเสียงโด่งดัง แล้วก็เป็นหมู่บ้านที่มีคนไทยของพวกเฮาไปเป็นเขยอยู่ที่นั่นเนาะ ผู้สาวบ้านนั่นชื่อว่าน้องคำผาง ผู้บ่าวทางฝั่งไทยชื่อว่าจั่งใดข้อยก็ลืมชื่อแล้ว เพิ่นอยู่ฝั่งไทยจังหวัดใดข้อยก็ลืมแล้ว อยู่สุรินทร์บ่ อยู่ไส อันนี้ข้อยบ่แน่ใจท่านผู้ชม ฮักกันกลมเกลียว ท่านผู้ชมเอ้ย แล้วข้อยก็บ่นึกบ่ฝันว่าครอบครัวของศรีวิไลไปจะได้รับการต้อนรับขนาดนี้ พวกเจ้าฮู้บ่ แล้วครอบครัวบ้านศรีวิไลก็ต้อนรับทางบ้านนี่ บ่แม่นน้อยๆ หลักล้าน ข้อยเว้าว่าหลักล้าน หลายล้านเลยแหละ ซึ่งเอาไว้ในคลิปหน้า ข้อยจะนำพาทุกคนไปขยายความก็แล้วกันเนาะ สิ่งที่บ้านศรีวิไลตอบแทน ข้อยช่วยเหลือเจ้า เจ้าตอบแทนข้อย ข้อยต้อนรับเจ้า เจ้าต้อนรับข้อย ข้อยก็ตอบแทนเจ้าคือกัน น้ำพึ่งเรือเสือพึ่งป่า ซึ่งประเพณีวัฒนธรรมแบบนี้ มันบ่มีแล้วเด้ท่านผู้ชม คือว่าหายากเด้ อยู่ทางฝั่งไทย ฝั่งไทยก็ว่าหายาก อยู่ทางเมืองใหญ่ก็หายาก บ่มีแล้ว ในโตนครหลวง ในโตเมืองใหญ่ๆ บ่เห็นแล้วแบบนี้ คันจะเห็นประเพณีแบบนี้ เจ้าต้องไปชนบทที่ห่างไกล เส้นทางเข้าถึงยาก จะมีประเพณีวัฒนธรรมแบบนี้ยังเหลืออยู่ในประเทศลาวของเฮา เอา เอฟซี แฟนคลับบ้านศรีวิไล เห็นแล้วมีความคิดความเห็นแนวใด กดไลค์ กดแชร์ กดติดตาม ประกอบความคิดความเห็นมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี